พวกที่อยู่เมืองนอกเด้อ เตือน มันใกล้เข้ามาแล้ว นะมัตถุพุทธานัง อย่าถิ่มอย่าปล่อยแต่ละมื้อ ก่อนที่สิหลับ ก็ทำด้วยความตั้งใจ คำว่าตั้งใจ แล้วก็เต็มใจ บริสุทธิ์ใจ ท่องนึกถึงเพิ่น นึกถึงเพิ่นแล้ว บัดนี้ก็กลับมาอยู่ลมหายใจ สำหรับคนที่ว่านอน ที่นอน นอนว่าโลดมันบ่บาปดอก นอนว่าไปเลยจนหลับก็ได้ ถ้าบางคนจับลมหายใจ จับจุดอนุโลมหรือว่าลมหายใจบ่ทันได้ ก็ท่องเอาอันนี้แหละ ให้มันเป็นหนึ่งเดียวกับความคิดเจ้าของเอง หรือจึงบอกว่าตั้งใจ เต็มใจ มันเป็นสมาธิแล้วตั้งใจ คำว่าตั้งใจสิระลึกนึกถึง หรือทำความเคารพนอบน้อมพระพุทธเจ้าเด่นก็ว่าไปโลด ตั้งใจว่านี่ นะมัตถุพุทธานัง นะมัตถุโพธิญา ตั้งใจว่า เป็นสมาธิแล้วเด่นนะ ส่ำนั้นหนึ่งเด้ มันบ่ได้ยากอิหยังเด้สมาธิ เอาจนว่ามันหลับไปก็ได้ แล้วก็ตอนตื่นนอน สำหรับคนที่จับลมหายใจได้แล้ว ก็จับลมหายใจก่อน อันนี้สำคัญกว่าอีก สำคัญกว่า จับลมหายใจก่อน เข้ามาจับจุดอนุโลมลมหายใจก่อน แม้ได้ชั่วขณะหนึ่ง แค่เสี้ยววินาที 2 วินาทีนี่ก็เอาหน้า มีอาการปีติอุณาโลมเกิดวาบขึ้น ขนลุกขนพองตามหัวกะซ่าง ลุกไป บัดนี้ บ่แม่นลุกแล้วจั่งเฮ็ดเด้ นี่แหละ ตัวหนึ่ง ตัวสติมันบ่เร็วนะ ตัวตะตื่นเมื่องัวเงียขึ้นมาฟ้าว เพิบเข้ามาลมหายใจโลด สำหรับคนที่จับลมหายใจหรืออุณาโลมบ่ทันได้ก็ ตื่นเพิบเข้ามา ดึงเข้ามาโลด นะมัตถุพุทธานังโลด ทำความเคารพนอบน้อมพุทธเจ้าโลด จิตมันสิมีที่พึ่ง อย่างน้อยๆก็ดี มันบ่น้อยเด้ล่ะ แต่ว่าอย่างน้อยๆก็ดี นะมัตถุพุทธานังโลด เป็นหยัง คือว่า หาที่พึ่งที่เกาะ กับที่พึ่งที่เกาะของความคิดเจ้าของเองแล้ว มันจั่งบ่ได้เกาะหม่องใหม่ อารมณ์จิตแรกเด้นั่นน่ะ อารมณ์จิตแรก ทำความรู้สึกแรกเด้อ ทำความรู้สึกแรกให้เข้าถึง หรือทำความนอบน้อม ฟังคำแปลดีๆเด้ ขอความเคารพนอบน้อมเนี่ย ของข้าพเจ้าจงถึงแด่พระผู้มีพระภาคเจ้าทุกพระองค์เด่น นอบน้อมพุทธเจ้าเบิดทุกพระองค์พร้อม ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระโพธิญาณ อันเป็นเครื่องตรัสรู้ของพระพุทธเจ้าทุกพระองค์อีก ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความหลุดพ้น เนี่ย วิมุตติยา เห็นปะ หมายถึงพระนิพพานนั่นแหละ หม่องมันสิจบนะ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงพระอรหันต์ผู้พ้นไปแล้วนั่นนะ นะโมวิมุตตานัง เนี่ย แล้วก็มันสิเป็นการต่อเนื่องโดยการแผ่เมตตาไปในโต ทำความผูกมิตรไปในโต ยังว่าเมตตัญจะสัพพะโลกัสมิงนั่น พุทธัสสังมังคะลังโลเก เมตตัญจะสัพพะโลกัสมิง มานะสัมภาเวเย อปริมาณัง เนี่ย มันสิเป็นการแผ่เมตตา หรือส่งผลทานบุญกุศลกรรมดีที่เจ้าของเฮ็ดออกมาพร้อม เพื่อหยัง ผูกมิตรเอาไว้กับหมู่เทพเทวดาทั้งหลาย แล้วเฮาตายไปแล้ว เกิดวับเข้ามาสักนิดนึงนี่ เทวดาเขาสิสะกิดดอก นึกถึงพระศาสดาแม้ จั่งซี้นะ นึกถึงสิ่งที่ดีงามแม้นะ จั่งซั้น พุทโธกัมมะ ธัมโมกัมมะ จุติสัมพุทโธ เป็นตัวต่อท้ายนี่ กรรมอันใดนี่ หรือกรรมใดๆ ขอให้อโหสิกรรมซึ่งกันและกันด้วยอำนาจแห่งองค์พระสัมมาสัมพุทธเจ้าเถิดเด่นนะ แล้วคำเต็มมันบัดนี้ก็ นะมัตถุพุทธานัง นะมัตถุโพธิญา นะโมวิมุตตานัง นะโมวิมุตติญา นะโมสัพพัญญุตญาณะ เนี่ย พุทธัสสังมังคะลังโลเก เมตตัญจะสัพพะโลกัสมิง มานะสัมภาเวเย อปริมาณัง พุทโธกัมมะ ธัมโมกัมมะ จุติสัมพุทโธ เนี่ย คือมันรวมเป็นสำเร็จแล้วไว้ในหั่นแหละ คนสิเดินทางไปทางใดก็แล้ว แต่ถ้านึกไปในใจเนี่ย แผ่เมตตา หรือว่าทำความผูกมิตรไปกับภพภูมิต่างๆ ไปตามถนนหนทางเลยเด้ คนขับรถก็ดี สาว่าส่ำนี้หนึ่งก็สิขี้คร้านว่าปานนั้นบ่ คนก็เลยเนาะ ถ้าคร้านว่าหลายก็ตายซะ สาส่ำนี้หนึ่งก็เลย ซื่อว่าเขาเจ้าสิไปค้นพ้อ ซื่อว่าเขาเจ้าสิเห็นผล เห็นด้วยตัวเองเด้ บ่แม่นไปว่าไปฟังไผมาว่าอีกเด้ อันนี้ก็เลย แต่ว่าคำสวดคำเว้ามานี่ บ่แม่นว่าแต่งเอาเองเด้ เอานำเพิ่น นะมัตถุพุทธานัง พระพุทธเจ้าแต่ง พุทธเจ้าเป็นผู้ว่ามา แม้นพระพุทธเจ้าทั้งเจ็ดพระองค์ไม่เคยห่างร้างนี่แหม ไม่เคยห่างร้าง นี่ มันธรรมดาเด้ เพิ่นไล่มาแต่พระวิปัสสี พระสิขี พุ้นน่ะ พระเวสสันโฑ พระกกุสันโธ โกณฑัมพะ กัสสปะ แม้เราตถาคตก็ไม่เคยให้ห่างให้ร้างให้ว่าง จ จากการระลึกนึกถึงอันนี้เลยนี่นะ นั่นแหล้ว ตอนเพิ่นเกิดเป็นนกยูงเพิ่นก็ว่าส่ำหนึ่ง แต่ว่าตอนเพิ่นบรรลุแล้วเพิ่นก็ต่อมาอีกส่ำหนึ่งเด้ จั่งซี้ อันนี้จั่งว่าบ่ได้แต่งเองดอกตัวนี้ แต่ว่าอันที่เห็นเองรู้เองนี่ต่างหาก นี่รสแห่งธรรมละอันนี้ ว่ามีคุณานุภาพขนาดใดแล้ว นี่แหละรสแห่งธรรม เอาให้ไผบ่ได้ ความศรีวิไล ความเข้าไปเห็นเอง ความเข้าไปลึกซึ้งเองเลย มันบ่มีคำอธิบายเด้ มันเลยว่าเข้าไปลึกซึ้งนะ มันเป็นจั่งซั้น นั่นแหละ แล้วก็พุทธสัง มังคลัง โลเก นี่ก็บ่แม่นแต่งเองอีก ตอนที่เขาเจ้าเวียนทักษิณาวัตร เวียนขวาสามรอบต่อพระธาตุพนมกับพระมหากัสสปะ พระอนุรุทธะ พระอานนท์ พระหยังอีกล่ะ พระอุบาลี พระกัจจายนะ และตั้ง 500 องค์พุ้นล่ะ ที่เขาจะเวียนพุทธสัง มังคลัง โลเก เมตตัญจะ สัพพะโล นี่ เฮาตัวนี้มาต่อเข้า ส่วนพุทโธกัมมัฏฐาโมนั่นน่ะ ก็มันก็มีมาในธรรมบทนั่นแหละ อดีตนิทาน จั่งซั้น เอามาต่อกันไว้ เฮาแต่งเองบ่เป็นดอก บ่มีปัญญาดอก เรื่องแต่งเองนั่นน่ะบ่เป็น แต่ว่าเรื่องเข้าไปเห็นเอาเองนี่ เห็นเอาเอง รู้เอาเอง นี่แหละเอิ้นว่าความศรีวิไลหรือรสแห่งธรรม เอาให้กันบ่ได้ ผู้นั้นต้องฝึกหัดปฏิบัติไปเอาเอง นั่นแหละ จั่งว่าเฮาบ่ได้เว้านำไผดอก อันเรื่องไปเห็นเอาเอง แต่ว่าคำอันทำความเคารพนอบน้อม เว้านำเพิ่น ตัวนี้แต่งบ่เป็น นั่นแหละ ให้รักษาชีวิตของเจ้าของไว้ เพื่อมีได้โอกาสได้มาสร้างความดี เข้าใจบ่ล่ะ ที่ว่าพวกอยู่เมืองนอก พวกที่ว่าอยู่ทางอิหยังล่ะ เขาเอิ้นอิหยัง ทางทวีปที่เขาสงครามกันอยู่เดี๋ยวนี้แหละ อย่าลืมเด้ ญี่ปุ่นก็เป็นแล้วเด้ ก็บอกไว้แล้วเด้อ หัวซาหรือบ่หัวซาก็ซ่างเด้ แต่เป็นผู้บอก ญี่ปุ่นก็เป็นแล้ว มีนาเมษาระวังดีๆ เขาก็เริ่มแล้วเด้ พวกเขาจับมือกันแล้วเขาเมี้ยนเด้บัดนี้ จักบ่ล่ะ นอกเรื่องจักหน่อย แต่ว่าบ่เลือกหรอก บ่นอกเรื่องดอกเด้อ อาจสินอกเรื่อง แต่ว่าคนที่ฟังธรรมะอยู่น่ะ บ่แม่นเรื่องนอก เข้าใจว่ามันเป็นเรื่องในของเจ้าของเองเด้อ นั่นแหละ ให้รักษาตัวเอง บ่มีผู้ใดไปรักษาเจ้าของดอก หลวงพ่อก็เว้าซื่อๆเด้ บ่ไปรักษาไผเป็นเด้ แล้วแต่ไผสิเป็นสิตายเด้ แต่เจ้าของก็สิตายคือกัน จักบ่ล่ะ และทำที่พึ่งให้ตัวเอง ตนนั่นแหละเป็นที่พึ่งของเจ้าของเอง ผู้อื่นพึ่งบ่ได้ดอก บาดสุดท้ายมานั่นน่ะ เป็นจั่งซั้น จั่งว่าให้ทุกคนขยันหมั่นเฮ็ดแหน่ ทำให้บ่อย ทำให้มากนี่ บ่แม่นไปนั่งเฮ็ดแล้วถิ่มการถิ่มงานเด้ แต่ว่าผู้ที่ระลึกนึกถึงบทพุทธมหาจักรพรรดินี่นะ นะมัตถุพุทธานัง นะมัตถุโพธิญานี่ มันบ่ได้ฮ้องกากๆให้ผู้ใดได้ยินนำดอก มันก็เว้านึกเอาอยู่ในใจนี่ ขับรถมันก็ท่องได้ดอก นึกไป นึกไปเรื่อยๆ เกิดความเคยชินในจิต มันก็เป็นการทรงฌานคือกันเด้นั่นน่ะ เพ่งอยู่ในอารมณ์เดียวอันเป็นหนึ่ง ในบทระลึกนึกถึงพุทธเจ้านี่เนี่ย มันเป็นสมาธิคือกันเด้บาดนี้ มันเป็นอารมณ์จิตใดหนึ่งคือกันเด้บาดนี้ นั่นแหละ ถึงว่าพวกอยู่เมืองนอกก็พากันว่าแหน่ ฝรั่งก็ว่าได้เด้ฮะนี่ นะมัตถุพุทธานัง มันเป็นเสียงว่าจั่งซี้ก็ว่าไปตั๊ว ว่าซ่างหัวมึงเด้เนาะ ผู้ใดมีผัวมีเมียฝรั่งน่ะสอนกันเด้อ มันบ่ได้เกี่ยวกันเด้ คำว่าธรรมะกับศาสนานี่ มันเป็นความจริง ธรรมะนี่เป็นเรื่องจริงของทุกชีวิตสรรพสัตว์ เป็นเรื่องจริงของสิ่งทั้งปวง มีเกิดมีตาย คนที่ฮักตายบ่เอาแม่มึงบ่ให้นำกันโลด จริงบ่ล่ะเนี่ย นี่แหละ ธรรมะนี่เป็นภาษาใจ เป็นภาษาความรู้สึก ที่เฮาถ่ายทอดเป็นภาษาพูดภาษาเขียนมันยากอยู่เด้ มันเป็นความเข้าไปรู้เข้าไปในหั้น ในความจริง ในความรู้สึก ถึงพริกถึงขิงจริงๆพุ้นเด้ แม่นธรรมดาเด้ บ่ได้เกี่ยวกับว่าศาสนานั้นศาสนานี้เด้ ศาสนาใดมันก็ตายคือกัน กินข้าวคือกัน มันก็ฮ้อนกันหนาวก็ไห้นำกันคือกันอยู่แหม มันก็นอนนำกัน มีลูกนำกันคือเก่าอยู่แหม นี่แหมความจริงมันแหม มันบ่ได้เกี่ยวว่าศาสนาพุทธ ศาสนาคริสต์ อิสลามเด้ นั่นแหละ ธรรมะเป็นเรื่องจริง เป็นความจริงของทุกชีวิตสรรพสัตว์ ทุกข์เหมือนกัน ฮ้อนหนาวเหมือนกัน หวาดกลัวย้านตายเหมือนกัน กล้าเหมือนกัน นี่แหม แล้วก็สามารถทำความสงบได้เหมือนกัน เนี่ย มันบ่ได้แบ่ง มันบ่ได้แยกเด้ ทุกสิ่งเนื่องกันอยู่ทั้งเบิดนั่นแหละ เป็นหนึ่งเดียวกัน จักรวาลนี่ก็เป็นหนึ่งเดียวกัน คนก็หนึ่งเดียวกันเบิดนั่นแหละ ถ้าผู้ใดยังแบ่งยังแยกน่ะ ก็ผู้นั้นก็ยังทุกข์นั่นแหละ นะ จั่งว่า